아니 멋있어요. 다 맞는 말씀을 하시니까. 맞아요. 네네. 그러면 정국이랑 살 테니까 둘이 살아볼 거야. 정근이랑 오빠랑 동생은 금수 될 거야. 있는 거 다 쓰니까. 마음이 뭐 할 수 있냐? 어? 나는 옛날부터 1,000원이야 1,000원. 커피 한 잔에 얼마인 줄 알아? 그러면 되잖아, 커피. 그리고 너 커피 좋아한다고 해가지고 여기 찾아봤잖아. 여기 안 해주는 다 먹었잖아. 저 많은 받으려면 어떻게 하겠어? 가야 돼. 어떻게? 계산 넣어주네. 아, 저런 데 애교가 있네. 누나들이 좋아하는 스타일이야. 줘 빨리 줘. 누나, 어떻게 누나? 다 챙겼어? 또 들어오지 말고.